สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ เป็นของมื้อนี้ มื้อนี้ลาวพัฒนาของเจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อน 1 วัน มาเบิ่งประวัติ หลัก 10 เดินดีค่ะ หลัก 10 เดินดี เด่นหลัก 10 มาเบิ่งประวัติค่ะ เบิ่งประวัติไปนำกันก่อน 039 สามตัวบน 70 ล่าง เด่นหลัก 10 ของเจ๊ตา บน 1 บ่มาเนาะค่ะ หลุดไป 7 7 มาค่ะ มาตัวเดียวเนาะ จับคู่บ่เข้าเด้อค่ะพี่น้อง เลขประกบ เลขประกบไม่เดินไม่เข้า ไม่มีทั้งสามตัวเนาะค่ะ 562 บ่มี จับคู่หลุดไป จับคู่หลุดค่ะ แต่เด่นหลัก 10 นี่ได้อยู่เนาะพี่น้อง 0 หน่วย 10 หลัก 7 7 เข้า หลัก 10 7 เข้าตัวเดียวค่ะพี่น้อง เด่นหลัก 10 กราบขอโทษขออภัยเอฟซีเนาะค่ะ ผู้เพิ่นตาม เข้างวดละตัวเนาะพี่น้อง เข้าล่าง งวดละตัว เข้าหลักผิด อันวันที่ 28 พิจารณาเอาค่ะ พิจารณาเอา กราบขอโทษขออภัยเอฟซีผู้เพิ่นตาม หลัก 10 เดินดีเนาะค่ะ ผู้เพิ่นตามนำเจ๊ตาเด่นหลัก 10 ขออภัยหลายๆ ที่แนวทางบ่เดินบ่เข้าเนาะ เข้าตัวเดียว เลขประกบเลขจับคู่ของเจ๊ตาบ่เข้า บ่มาเนาะค่ะ สองงวดชัดเจน เบิ่งประวัติ เจ๊ตาพารวยลาวพัฒนามาค่ะ เดือนใหม่แล้วบัดนี้ เจ๊ตาลงให้ก่อน 1 วันเนาะค่ะ ลงให้ก่อน เอฟซีที่รอคอยหลัก 10 เดินดีค่ะ ที่รอคอยเด่นหลัก 10 มาแล้วค่ะ มื้อนี้ วิ่งรูดค่ะ มาเบิ่งกัน ทั้งบนทั้งล่างนี่ล่ะเนาะ เอาแล้วแต่พิจารณาเอาเด้อค่ะ เด่นหลัก 10 ค่ะ เจ๊ตาเด่นมาเลย หลัก 10 4 ล่าง 2 ค่ะ เลขประกบ 7 กับ 5 กับ 8 จับคู่ให้ค่ะ 47 ล่าง 28 จับคู่บนล่างอย่างละหางเนาะพี่น้อง เจ๊ตาให้แบบนี้ อันสูตรมันมาบ่ให้เอาอย่างละสองบ่ค่ะ ให้บนหนึ่งคู่ ล่างหนึ่งคู่พอ เอาพิจารณาเอาค่ะพี่น้อง เด่นหลัก 10 ของเจ๊ตา เบิ่งเอา ชอบก็จัดค่ะ ขัดก็ผ่านไปเนาะ เอฟซีเด่นหลัก 10 กะพิจารณาเอาค่ะ แคปหน้าจอไว้ ลุ้นวันจันทร์ วันจันทร์วันที่ 2 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออกเนาะ เอาพิจารณาเอา ชอบแบบใดก็จัดแบบนั้นค่ะพี่น้อง อาจจะ 28 25 27 เนาะ เป็นไปได้หมดล่ะค่ะ 47 45 อยู่ 48 หรือแล้วแต่ไผชอบเนาะค่ะ แล้วแต่ไผชอบที่สิจับเอา เจ๊ตาก็จับให้มาได้เท่านี้ค่ะ สูตรของเจ๊ตาเองก็จับมาแบบนี้เนาะ ถ้าสูตรของใครของมัน ผู้ใดอยากจับแบบใดก็จับเอาพี่น้อง เลขประกบเนาะ บางงวดเลขประกบก็มาเข้า อันมาสามตัวนี่จับคู่เข้าเองได้เด้อค่ะ อะไรก็เกิดขึ้นได้เนาะค่ะ บ่แน่นอนสำหรับแนวทางเนาะพี่น้อง งวดก่อนๆก็จับข้ามมา เป็นคู่อยู่นี่ บ่ได้อันขึ้นไปหลักเลยพี่น้อง มาเลขประกบเลยก็มีนะ ตามที่อันเข้ามาเนาะพี่น้อง ตามที่เข้ามา สามตัวนี่ก็มีโอกาสประกบจับคู่กันได้คือกัน เอาที่เฮาชอบเฮามัก ไผจะจับแบบใดก็เอาที่เราชอบเนาะค่ะ พิจารณาเอาเอง เด่นหลัก 10 เอาไปต่อค่ะ ไปต่อ หลัก 10 เดินดีไปแล้ว มาต่อด้วยที่ซองสุวรรณค่ะ เซียนซองสุวรรณมาแล้วค่ะ วันที่ 30 ประวัติเพิ่นมาเบิ่งนำกันไปจักหน้อยเนาะค่ะ เบิ่งประวัติจักหน้อย กับส่องสุวรรณ 039 ค่ะ สามตัวบน 70 ล่าง วิ่งรูดเพิ่นแล้วก็สองตัว สามตัว ไม่เข้าไม่เดินเนาะค่ะ เบิ่งอีกงวดหนึ่งค่ะพี่น้อง เบิ่งอีกงวดหนึ่ง อาจหลุดไปทั้งสองงวดก็ไม่เป็นไร เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ส่องสุวรรณเนาะค่ะ ส่องสุวรรณ เอามาไปต่อกัน วันที่ 2 ค่ะ เป็นเดือนกุมภา วันที่ 2 วันจันทร์เนาะค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 37 38 57 58 เบิ้ลค่ะ 33 55 สามตัวสามหางค่ะ 357 358 355 วิ่งรูดเพิ่นรอง 3 เด้อค่ะ เด่น 5 เน้น 57 กับ 58 สามตัวค่ะ 357 358 สามตัวสองหางเนาะค่ะ สองหางเพิ่นเน้นให้ พิจารณาเอากับส่องสุวรรณค่ะพี่น้อง FC ส่องสุวรรณ กราบขอบบุญขอบคุณส่องสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอไว้ค่ะ ไปลุ้นกันใหม่ เดือนใหม่ วันที่ใหม่ เดือนกุมภาเนาะค่ะ เดือนกุมภา ไปต่อค่ะ เลขลับวงในค่ะ เลขลับวงใน ลับวงในวันที่ 30 ที่ผ่านมา 039 ค่ะ สามตัวบน สามตัวบน 70 ล่าง วิ่งรูดเพิ่นเข้าไป 7 ตัวหนึ่งอยู่ค่ะ วิ่งรูดสองตัวมาหนึ่งตัวเนาะ เลขลับวงใน สองตัวจับคู่ไม่เข้า สามตัวค่ะ แล้วก็เบิ้ลไม่เดินเนาะ กราบขอโทษขออภัย FC แทนลับวงในค่ะ ที่แนวทางเพิ่นหลุดไป หลุดแล้วหลุดเลยเนาะค่ะ สองงวด สองงวด เจ๊ตาให้เบิ่งประวัติเนาะค่ะ ให้ชัดเจน หลุดแล้วก็หลุดเลย FC ก็จะได้เห็นนำกันเนาะพี่น้อง เข้ามารับชมรับฟังได้เห็นแนวทางที่ผ่านมาเนาะค่ะ ให้ความมั่นใจกับ FC เนาะ ให้ความมั่นใจกับเพิ่น งวดสองงวดเข้า เข้าก็คือเข้า หลุดก็คือหลุด ได้เห็นไปพร้อมกันเนาะค่ะพี่น้อง พอเข้ามารับชมรับฟัง เอ้า ได้เบิ่งเห็นแล้วตั๊วนี่ สองงวด เข้างวดหนึ่ง หลุดงวดหนึ่ง บ่ซั้นก็เข้าเทิงสองงวดติดเนาะค่ะ สามงวดติด เป็นประมาณนั้น แนวทางเนาะค่ะ ชอบเฮาก็พิจารณาเอา แต่ละหลายๆ เซียนเนาะ เลขลับวงในค่ะ ลาวพัฒนาวิ่งรูดวันที่ 2 ค่ะ มาลุ้นกันไปใหม่ 1 กับ 8 ค่ะ วิ่งรูด เพิ่นให้ 1 กับ 8 สองตัวสี่หางค่ะ 18 17 84 85 เบิ้ลค่ะ 11 88 สามตัวค่ะ 184 185 117 สามตัวสามหาง วิ่งรูดค่ะ เพิ่นเด่นวงกลมให้ท่อกันเด้อค่ะ 1 กับ 8 เอาว่าจั่งใดพี่น้อง 1 กับ 8 งามบ่ เอา 18 ค่ะ สองตัวเพิ่นเน้นสองหาง 18 กับ 85 สามตัวเน้นหางเดียวค่ะ 185 เอาที่เฮาชอบเฮามักค่ะพี่น้อง กราบขอบบุญขอบคุณ FC หลายๆ เด้อค่ะ ที่เข้ามารับชมรับฟังเนาะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาทางช่องน้อยๆ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เลขลับวงในเนาะค่ะ ที่ให้มาวางทางช่องด้วยดีเสมอมาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 2 ค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนค่ะ ผู้เพิ่นเข้ามารับชมรับฟังในช่องของเจ๊ตา ถ้าเพิ่นจัดไปก็ให้โชคดีกันทุกคนเนาะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ